আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আফসোসনাক হতা, দিয়ান মুসলমান রাষ্ট্র আফগানিস্তান, পাকিস্তান, তাদের মাঝখানে বর্ডারর মাঝে সংঘর্ষ অইয়েরে প্রায় শতাধিক মানুষ আহত নিহত। এক দেশে আরেক দেশরে বকাবকি, বেশাবেশি গুস্সাগুস্সি। জানন দরহার, আফগানিস্তান, পাকিস্তান দুই দেশর মাঝখানে লম্বা সীমান্ত লাইন আছে, সীমান্ত পয়েন্ট আছে, প্রায় 1400 মাইল। প্রথমে ঝামেলা অইলদে এই রাস্তা লাইন ইবা লইয়েরে। 1893 খ্রিস্টাব্দে যে সময় মাঝে ভারতবর্ষরে ব্রিটিশে শাসন গইজ্জিল, এ সময় অইতে হইজ্জা। ব্রিটিশর ডিউরান্ড হইয়েরে একজন নেতা, তার নেতৃত্বে আইয়েরে পাকিস্তান এদ্দে আফগানিস্তানর মাঝখানে উগ্গা লাইন টান্নিল, লাইন ভাগ গইজ্জিল। এই মানুষটার নাম রাইক্কে দে ডিউরান্ড খত হইয়েরে, লাইন হইয়েরে। এই সময় মাঝে পাকিস্তান, ভারত ইয়ানরে শাসন গইল্লেও কিন্তু আফগানিস্তান হদ্দে ইয়ানরে অফিসিয়ালি ভাবে শাসন ন গরে, এতল্লাই তারা উগ্গা বর্ডার ঠিক গইজ্জিল। কিন্তু আফগানিস্তানর ভিতরে বাণিজ্যিক, ব্যবসায়িক, দেশর শাসন ব্যবস্থার মাঝে তারা নাক গলাইতো। প্রায় 132 বছর আগর হতা। কিন্তু যুগে যুগে যুগ ধরিয়েরে আফগানিস্তানর হুকুমত ফালা বদইল্লে, আফগানিস্তানর রাজা অক্কলে সীমান্তর লাইন ইবারে মানি ন ল। আইতে আইতে যিবা নাকি গত আমেরিকার তাবেদার গনি সরকার, তারাও ইবা মানি ন ল। মানি ন লইলেও সীমান্তর মাঝে তেমন হইজ্জা সংঘর্ষ ন। কিন্তু 2021-র মাঝে তালেবান সরকার আইয়নর ফরে এই সীমান্ত ইবার মাঝে বেশাবেশি কঠোরভাবে তারা পদক্ষেপ লর। ইবা নাকি সীমা দিয়ে আফগানিস্তানর একুলা আইয়রে মাফি দিয়ে দে, আঁরার জাগা পাকিস্তানর একুলে দখল গইজ্জে আছে। এন হইয়েরে একদম তারা ইয়ানর মাঝে সন্তুষ্ট ন। দুই দেশর মাঝখানে হইজ্জা ইয়ান তো আছে দে আছে, সীমান্তর ওফারে দে এফারে দুই দেশর সরকারে বেশাবেশি ঘাঁটি অক্কল বাঁধি ফেলাইয়ে। এই আফগানিস্তানর একুলে তাহরিকে তালেবান পাকিস্তান, এনিল্লা পাকিস্তানর একুলেও টিটিপি, আর জাগা ইন বেশাবেশি বন, জল, ফাতরওয়ালা জাগা। টিটিপি হইয়েরে যিবা নাকি অস্ত্রধারী আছে, তারারে খারিজি ডাকে পাকিস্তান সরকারে, ইতারা পাকিস্তানরে হামলা গরে। পাকিস্তানে সন্দেহ পোষণ গরে দে বারবার, তালেবান সরকারে তারারে সহযোগিতা গরে। তালেবানর মাটির মাঝে তারার ডজন ডজন ঘাঁটি অক্কল আছে, প্রশিক্ষণ কেন্দ্র অক্কল আছে, অস্ত্রর গুদাম অক্কল আছে, যেহেতু হুকুমতে সহযোগিতা গরে, এন হইয়েরে অপবাদ দে। কিন্তু তালেবান সরকারে বারবার হদ্দে, আফগানিস্তানর মাটি কখনো সন্ত্রাসবাদ অক্কলর সন্ত্রাসী কার্যক্রম চালাইবল্লাই ব্যবহার অই ন ফারিবো। কিন্তু পাকিস্তানে হতা ইয়ান বিশ্বাস ন গরি, তাহরিকে তালেবান পাকিস্তানে সব সময় সরকারর আর্মি, পুলিশ, সরকারি মানুষ অক্কলরে হত্যা গরে, বারবার ঘটনা ইয়ান ঘটে। ইয়ানরে সামনে রাখিয়েরে গত সপ্তাহর মাঝে ডাইরেক্ট আফগানিস্তানর রাজধানী কাবুলর মাঝে পাকিস্তানর আর্মি বিমান হামলা গরি দিয়ে, যিয়ানর মাঝে কিছু মানুষ আহত নিহত অইয়ে। তখন আফগানিস্তানর সরকার সহ্য ন গরে, সরকারিভাবে আঁরা বর্ডারর মাঝে অভিযান চালাইয়ুম, পাকিস্তানর জালেমানা হামলার জোয়াব দিয়ুম। এন হইয়েরে তারা যুদ্ধর মাঝে, লড়াইর মাঝে লামি গিয়ে, যিবার মাঝে দুনোটা হত্তু বেশাবেশি রক্তাক্ত যুদ্ধ অইয়েরে মানুষ অক্কল আহত এদ্দে নিহত অইয়ে। গত হাল্লা রোববারে পাকিস্তানর সেনাবাহিনী আনুষ্ঠানিকভাবে ঘোষণা গইজ্জে দে, আঁরার 23 জন সেনাবাহিনী নিহত অইয়ে, আঁরা আফগানিস্তানত্তু 200 পর্যন্ত মানুষরে হত্যা গইজ্জি। পাকিস্তান আরো বেশাবেশি খারাপ গরিয়েরে আঁরা জোয়াব দিয়ুম হইয়েরে হুমকি লাগার। আফগানিস্তানর প্রতিরক্ষা মন্ত্রণালয়র মুখপাত্র শেখ এনায়েতুল্লাহ খোয়ারজমিয়ে হদ্দে, আঁরার বাহিনীয়ে পাকিস্তান বাহিনীর বিরুদ্ধে বর্ডারর মাঝে বেশি সফলতার সাথে অভিযান চালাইয়ে। কিয়ল্লাই পাকিস্তানে বারবার বিমান হামলা গরের, বর্ডারর মাঝে সীমা লঙ্ঘন গরের। আফগানিস্তানর সরকারি মুখপাত্র জবিহুল্লাহ মুজাহিদে হদ্দে, এই অভিযানর মাঝে আঁরা পাকিস্তানর 58 জন সেনাবাহিনীরে হত্যা গইজ্জি, আরো 30 জন পর্যন্ত আহত অইয়ে, আঁরাত্তু নয় জন তালেবান সদস্য শহীদ অইয়ে, যিয়ানরে ইসলামাবাদে মানইয়া ন। আর ডাহত্তু পাকিস্তানর নকল প্রধানমন্ত্রী শাহবাজ শরীফে হদ্দে, আঁরার পাকিস্তানরে হেফাজত গরনর মাঝে হনো লেনদেন এদ্দে মুসাওয়ামা ন অইবো। আফগানিস্তানে যেদুন আঁরারে হুমকি ধমকি লাগার, ইনর মজবুত জোয়াব দিয়া যাইবো। তারা যে খারিজি এদ্দে সন্ত্রাসী অক্কলরে আশ্রয় দিয়ে, তারারেও জোয়াব দিয়া যাইবো। আরো পাকিস্তানর পররাষ্ট্রমন্ত্রী মোহসেন নকভি হুমকি দিয়েরে হদ্দে, أن أفغانستان تلعب بالنار والدم, আফগানিস্তানে আগুন এদ্দে রক্ত লইয়েরে খেলাদ্দে। যেরইম্মা ভারতে আঁরাত্তু শিক্ষা হাসিল গইজ্জে, জোয়াব ফাইয়ে, ইম্মা তারাও জোয়াব ফাইবো। যার হারনে হনত্তে ভারতে আঁরার ইক্কা চাইবল্লাই সাহস ন গরের। আর এড্ডাত্তু আফগানিস্তানর পররাষ্ট্রমন্ত্রী আমির খান মুত্তাকি ভারত সফর গইজ্জে দে এডে সংবাদ সম্মেলনর মাঝে হইয়ে দে, আঁরারে কাতার এদ্দে সৌদি সরকারে বেশাবেশি বাধ্য গরের যেন আঁরা দুই দেশর সংঘর্ষরে বন্ধ গরি, তারারে সম্মান এদ্দে এহতেরাম গরিয়েরে যুদ্ধরে শেষ গইল্লাম, এন হইয়েরে ঘোষণা গইজ্জে। বেশি আফসোসর হতা অইলদে, আফগানিস্তান এদ্দে পাকিস্তানর হইজ্জা ইয়ানরে সামনে রাখি ভারতে আফগানিস্তান লইয়েরে হাছা আইবল্লা চার। যে অবস্থার মাঝে আমির খান মুত্তাকি অলরেডি ভারতর মাঝে সফর গইজ্জে, দুই দেশর মাঝখানে উচ্চ পর্যায়ে সম্পর্ক বাড়াইবাল্লাই জোর দিয়া গিয়ে। যেমন অবস্থার মাঝে পাকিস্তানে ভারতরে তুহমত লাগাদ্দে, তোঁয়ারা পাকিস্তান এদ্দে আফগানিস্তানর বর্ডারর মাঝে যে খাওয়ারিজি অক্কল আছে, ইতারারে অস্ত্র দিয়েরে সহযোগিতা গরি অস্থিরতা সৃষ্টি গরো। কিন্তু ইয়ানরে ভারতে সম্পূর্ণভাবে অস্বীকার গইজ্জে। আফগানিস্তান পাকিস্তান সীমান্তর মাঝে এই যুদ্ধ লাগার হারনে সরকারিভাবে যে সীমান্ত অক্কল আছিল, তুরখাম এদ্দে তাশামান বর্ডার আপাতত রোববারে বন্ধ ঘোষণা গইজ্জে। এরফরে ছোড ছোড বর্ডার অক্কল খারলাচি, আঞ্জুরাদা, গুলাম তশান হইয়েরে ইনরেও বন্ধ ঘোষণা গইজ্জে। যিনত্তু দুই দেশর মাঝখানে ব্যবসা বাণিজ্য, মাল অক্কল আপ ডাউন গরে। অবশ্য জানা ফরিবো, দুই দেশর মাঝখানে বেশি লম্বা সীমান্ত আছে, প্রায় 2640 কিলোমিটার ফইজ্জন্ত। এই হারাফ সম্পর্ক ইয়ানর হারনে বাইরর আন্তর্জাতিক দেশ রাশিয়া, চাইনা, ইন্ডিয়া নাক গলাইবার উগ্গা সুযোগ অইয়ে, যিবা দুনো দেশল্লা ভালা ন। এবং 130 বছর আগে যে সীমান্ত ভাগ গইজ্জিল, আসলে এক গ্রাম, এক কওম, এক ভাষা, এক জাতিরে ভাগ গরি ফেলাইল দে। সীমান্ত গ্রাম অইলদে খাইবর পখতুনখোয়া এবং বলুচিস্তান। দুনো ফারে খাইবর পখতুনখোয়ার মানুষ, দুনো ফারে বলুচিস্তানর মানুষ। এই কঠিন ইসলামপন্থী জাতি ইনরে ভাগ গরি ফেলাইল দে। সংঘর্ষ যদি চলাত থাকে, দুই দেশর বর্ডারর ইনর অবস্থা বেশাবেশি খারাপ অইবো দে ইয়ানরে আশা গরা যার।